슈의 외출 준비. 오늘은 내가 제일 멋쟁이. 시작. 구성품은 이렇게 있어요. 핑크 2개, 빨간색 하나, 주황색 하나, 연두색, 바닐라색, 그린, 초코. 그리고 이건 막대기. 안녕, 나 슈야. 알록달록하게 내 옷을 칠해줘. 김이 모락모락 나는 물을 준비했고요. 녹여가지고 사용해 볼게요. 생각보다 단단해서 미리 여기다 넣어놨는데 너무 뜨겁네요. 아니, 너 왜 하늘색인 건데?